করছে? এই আমার তপন বাড়ি গেছে রে, তপন বাড়ি গেছে রে। এই ইতা কিতা করছো তারা, আমার তপন বাড়ি লিছে। দেখো নি, দেখো নি, কত বড় সাহস তার, হ্যাঁ? হ্যাঁ, আবার সোনা কইয়া ডাকের তারা। ও মামাই, ও মামাই, তুরা বায় আও রে বা, তুরা বায় আও। মানু রাখিস না, মানু রাখিস না। লঙ্গিখানর টেকা তো আমি দিলাইছি। লঙ্গিখানর মালিক কে এখন? লঙ্গিখানর মালিক আমি বা। এই, ইতা কিতা করে? এই, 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 আমার মান সম্মান। এই, ইতা, ও বাবা, ও, ইতা কিতা করে রে? এই, এই, আছে, আছে, এই। ও বাবা, এই, আছে, ওই যা, ওই যা, আছে রে। আমার মান সম্মান। ও আদাম, আদাম, ইতা কিতা করলো? গলাত দুখ অইয়ার নু। আয়, আহ। লড়িও না গো, লড়িও না। তারপরে তো আমার তারপর তুই যাবে। হাফ লাম্বো নি। বেরেই কোনা, ইয়াল্লা, ইয়াল্লা, আটকে যা, আটকে যা, আটকে যা, আটকে যা। চাও চাইবা সোনা, আটতে আটতে জান ফানি ফানি। ওই তো নানি কি গরম খান ফালাইছে। আল্লাহ, আল্লাহ, তুই এই, এই, ইতা কিতা করে? এই, হাট, এই, ইতা কিতা করে? এই, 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 মারি লিছে, মারি লিছে, মারি লিছে রে আরামে। ইতা কিতা করছো, ঠারুন? আমারে মারি লিছত, মারি লিছত, আমার তপন লটকি গেছে। উঠ, উঠ, হরা তোর সাইকেল ওখান ওরা নইলে বাড়িতে পারবেন না। আমারে তোমার লঙ্গি বাজু বাদে, আমি কই আর ব্রেক নাই, তে উস্তামি করি আগে হরা দরকার কিতা? আমার ইখানো ব্রেক নাই, ইখানো যে কতক্ষণ থাকি ব্রেক শুকা খাইয়া, এখন লুয়া হইয়া বই থাকছে, বুঝছো না? আমারে বাড়াই দিছি, হুবা আমি উঠি। এই, আরে, আরে বাবা, আমার ছিল আমার কুম্বাই কিতা বেড়া লাগি গেছে। বেড়া না, পেটর লাগি হামাই গেছে তোমার তপন রে বা। তুল, তুল আমারে তুল। ওই। ইখানো ব্রেক নাই তোমার। উঠো, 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 উঠো। ওই, আমি নু পারিয়ার না বে কিতা। ওই রে ভাই। ও, শক্তি করো, শক্তি করো। এই, দে, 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 টান দে। হারাই দিছো কোন বায়দি রে বা? ওই, ওই রে ভাই। এই, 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 কিতা, কিতা করছে? এই, আমার তপন বাড়ি গেছে রে, তপন বাড়ি গেছে রে। উবা। এই, কিতা, কিতা করছো? থানা বাবা, তপন বাড়ি লিছে। আস্তা তপন বাড়ি লিছে রে, আস্তা তপন বাড়ি লিছে। ও। এ, এ, আরো মারে। ও, হানো, হানো, ইতা কি হাতে ফালাইয়া আছে? ই কিতা করছো? আমার সারা গান তপন বাড়ি লিছে, হারাম। চিন্তা করতে রাইনি। আমার অত দামর তপন, ওই যে তপন গান ফাড়িয়া। কি কাণ্ড কাণ্ড ঘটাইছে? এই, এক পাড়া আগে দিয়ে দেখতে পারতে না, ও কইলাম, আমার তপনর দাম দেওয়া লাগবো, তুই দাম দিয়া দেওয়া লাগবো, আমার কত বালা তপন, কত দামর তপন। বিদেশ থাকি নাচিয়ে দিছে, ফাটাইয়া ওই যে তপন গান ফাড়িলে, ইখান অবস্থা রইছে নি? এই, তপনর দাম না দিয়া তুই এক পাড়া আগে দিয়ে দেখতে পারতে না, ও কইলাম। ই কিতা কও বা? ই কিতা কও? আমি তোমারে কইলাম ইখানো ব্রেক নাই, তুমি আগতে, তুমি এর মাঝে খাপাখাপি কররায়। খাপাখাপি করিয়া তুমি হামাইলায়। আমি কইয়ার সাইড দিও, সাইড দিও, তুমি ওবা জানা, হবা জানা, তুমি কো লাগিয়া হামাইয়া এখন তপন পারছি। এখন ওখানোর দাম দিলা, দাম আমি ব্যাংকত দিতাম নি, ওখানো টায়ার লিক মারতাম পারি না, পামচার টায়ার চালাইয়া যার, অত অইতে দিন যার আর এখন তোমার ওখানোর দাম কানতে দিতাম, আমার এই পয়সা করি নাই। ইতা মাতে কামাইতো নায়, ইতা মাতে কামাইতো নায়। ও সা, আমার অত দরর তপন, ওখান তাও যে ইখানো হালত রাখছত নি, কেন তপন হালতে আছে নি? ধরিস না, ধরিস না, আরাম। আমার ওখানো পয়সা দিলা, ও কইলাম। ওই, আমি তোমার ঠেলিয়া হারাইছি সাইকেলর তলায়, হামাইছো গতবারই তপন ওখান লইয়া। পানি খাইতে খাইতে, রোদ খাইতে খাইতে, হাড়ো ওখান ফসিয়া লাগতে পারি গেছে, ওখান ফসাইলে। ব্যাংকর দাম কত কও দিলাইমু এখন। এই, দাম কত? দাম কত আমার আজ কিতা? 200 টেকা দি দিছে না, ঠেল লইয়া। আর তোর তো ফসা ভাঙ্গা সাইকেল ওখান লইয়া আইছো তো বাড়ি, গড়গড়াই, এইখানো ব্রেক নাই, সেরেক নাই। ইখান ভাঙ্গা না ভাই, ইখান বাজির বিয়ার, ইখান তার, ইখান সিন, মাইর বিয়ার সময় বাজিরে দিছিলা। বিয়ার সময় দিছিলা তোর বাপরে, তে তুই কেন কিতা কিতি ওটা ব্রেক সেরেক লাগাইছে না, ব্রেক নাই, তুই ফটো মানুষ কি মানরে? ও যে, আমার যে, ও যে চিন্তা করো, আমার যে তপন গান ফাটিয়া। এই, আদাম, বেড়াছেড়া করিস না, মানে মানে দিলা, আমার পয়সা দিলা, মানে মানে দিলা। আমি রে বা টেকা দিতে পারতাম না, ওটা আছে 300 টেকা, বুঝছো না নি? কিন্তু আমি টায়ারর টিউব লাগাইতাম পারি, বাবা দিছিলা। এখন আমার বাড়িত গেলে ফিরজাল ফাটাইলিবা, 200 টেকা না দিলে অইতো না নি রে বা, তুমি নু গাঁওর পরগনার মুরব্বি, মাফ করি দিলাও না রে বা। হুনলায় নি, হুনলায় নি, হারামর ভাত, পরগনার মুরব্বি অইলাম করি কিতা করতায় তুমি, ইশারায় কিতা ছড়ি লিতায় নি আমারে, ছড়ি লিতায় নি? আমার অত পয়সার তপন নাতিয়ে দিছে, কত আমার কত শখর তপন, অখান তা ছিড়ি ফালাই দিছত তুই, বলান রাখিস না। 300 টেকা বাপে দিছে, টিউব লাগাইতায়, অন থাকি 200 টেকা দেও। ইতা আমি বুঝিয়ার না, তুমার ফিট ফাটুক না, আরো গুনতা অউক। অউ যে আমার তপন খান ফাড়িয়া দিলা কইছি। শরম খান দিস না, বুঝছত নি? আমি পরগনার মুরব্বি তো ঠিক আছে। পথে ঘাটে অউ যে অখন যে যাইমু আমি, মানে যদি দেখইন আমার তপন ছিড়া, কিতা কইবো? তুমি মুরব্বি বাদ দিলাও না রে বা, ইতা তো ঠিক নায়। এই, মুরব্বি অইলাম করি কিতা করতায়? কিতা করতায়? তুমি ছড়ি লিতায় নি আমারে? আমার অউ যে অত শখর তপন খান ফাড়িয়া। অউ তো 200 টেকা লুট করছে। ও দে, ও দে। ইতা বালা নায় রে বা, আল্লায় ধরিলিবা, আমি কুনু বলে ফাড়ছি নি? ও দে, ও দে। চিন্তা করো, অউ 200 টেকা অইছে। অইছে, আমি তপন আরেকখান লইমু, কিতা করবায়? তপন লইমু আরেকখান। যাও, এলকু হারাম। তুমার ভাঙ্গা অখান লইয়া, খড়াং অখান লইয়া, হবায় যাও, হবায় গিয়া মরো। চিন্তা করো। কাল আর মানুষ আইবো না নি পথে ঘাটে। আমার অউ যে হইল খান গোটাইলো। এর মাঝে খাওয়ার মাঝে দুখ পাইছো না, কাল গেছে, ডাক্তারের গেছে যাওয়া লাগবে। বেটা যেলা করছে, তারে আল্লায় ধরবা বেটা। আমার সাইকেল টিউব লাগাইতাম, ব্রেক লাগাইতাম, 300 টেকা, 200 টেকা নিছে কি? এ হে, আরেক ভুল তো করিলাম। হে? বেটা 200 টেকা দিলাম আর অখান ফাড়ার দায়, বেটা তো নয়া কিনবো, পুরান ইখানর মালিক তো আমি। ছিড়া ইখানর মালিক তো আমি বা। ও বা, যাইও না, যাইও না, আমার ছিড়া অখান দিয়া যাও। শয়তানি ইনো চলতো নায়। কানো যাইবায়? আমার তপন খান ছিড়িয়া। আল্লাহ। এ রে, উবা, উবা, ফাড়া মারবে না, আগে দি ফাড়া, আগে দি ফাড়া মারবে না। কিতা অইছে? ফিরতি আইলে কিতা লাগি? ফাড়া মারবে না। 200 টেকা দিছি আমি। তো লুঙ্গি ইখানর টেকা তো আমি দিলাইছি। লুঙ্গি ইখানর মালিক কে অখন? লুঙ্গির মালিক আমি বা। ইতা কিতা কয়? এই, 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 আমার মান সম্মান। এই, ইতা, ও সাবা, ও, ইতা কিতা করে রে? এই, এই, আচ্ছা, আচ্ছা, এই। এই, আচ্ছা, ওই যা, ওই যা, আচ্ছা। আমার মান সম্মান। ও আদাম, আদাম, ই কিতা করলো? মানে, লুঙ্গি আমি। ও আদাম, এ রে। ও ভাই সাহেব, মান সম্মান লইয়া গেল। মান সম্মান নাই, 200 টেকা দিলাইছি মিয়া। লুঙ্গি ইখানর মালিক আমি, খাতাত লাগাই, হুন্না খাতা আছে। ও, হুনো ভাই, হুনো। হুনো। চিন্তা করতে নি। হারামে, হারামে কি কাণ্ড খান করছে, হে? হে, টের পাইছে না, কার তপন খুলছে, হে? কার তপন খুলছে? পরগনার মুরব্বি আমি, হে? ছয় গাঁওর মুরব্বি আমি। সারা এলাকার মানষে আমারে মুরব্বি মানইন বা সহায় সম্মান করইন। আর হে আমার তপন খুলিয়া নিছে গি। কিতা কথা বেলকু, যাইতায় বাকি মান সম্মান লইয়া। গাঁওর মানে যদি দেখইন, হারাম, হারাম চিন পাইবে, কার তপন খুলছত তুই? টের পাইছত না? চিন্তা করো, এখন লাঠি ধরতায় না, ও ভাই ধরতায়, কোন ভাই ধরতায়, মান সম্মান বাঁচাইয়া কুনু সুরত, কুনু সুরত যায়গি খালি। যদি দেখে কুনু ব্যাপার শুনা। কোন সময় বারইলা? অখনো যেন খবর নাই বাড়িত আইবার। আমি কিচ্ছু বুঝিয়ার না। আস্তা দিন খালি বিচার করলে অইবো নি? খানি টানি লাগে না নি না কিতা? আমি অখন কানো গিয়া তুকাইতাম তানরে। কি রাস্তাও। মামাই, কানো যাইতা? আমি তো যাইতাম আসলে একটু পুত্রে তুরা কাজে। তুমি কই যাইতায়? ও, তাইন যেন বারইছইন, কুন বেলা বারইছইন, অখনো পাত্তা নাই। দেখছইন নি আমরার বাড়ির বুড়ারে? না গো, ওইদিকে তো দেখলাম না, আমি তো আইলাম, এইদিকে তো বুঝলাম না। কানো কইলা বিচারো যাইতা, গেলা সকালে বারইয়া, অখনো খবর নাই। অখন যেন কই গিয়া তুকাইতাম। আপনে জানইন নি বিচার কুনবায় অর? আমি তো দেখলাম না ওদিক থাকি আইয়ার, আর বিচার উচারও যদি অইন, তে তো তান বিচার লইয়া তাইন ব্যস্ত, আর আমি তো নিজে বিচার উচারও যাই না, আমারও জ্বালা আমি জারতে পারি না রে গো, আর তানরে পাইতাম কই? দেখো খুঁজাইয়া কই গেছইন বিচারো, একটু পাত্তা লইয়া কই আছে। আচ্ছা, তে দেখি ওবায় গিয়া পাই নি, যাইন আপনে। আচ্ছা, যাও গো, দেখিও আর ওদিকে কই গেছইন তারা। ওই, ওই। দেখো, আমি তো দেখইন। আর টান চিন্তা নাই, বাড়িত আইতা নি নানি, খানি উনি লাগবো নি। কই যেন অখন গিয়া তুকাইতাম আমি। কে জানি কুদে। দেখলায় নি, দেখলায় নি? কি জাত অসভ্য মানুষ। দেখো নি, দেখো নি, কত বড় সাহস তার, হ্যাঁ? হ্যাঁ, আবার সোনা কইয়া ডাকলেন তার। ও মামাই! ও মামাই! তুরা বায় আও রে বা, তুরা বায় আও। মানুষ রাখিস না, মানুষ রাখিস না। ও বা, তুরা আও। কিতা অইছে, কিতা অইছে, কিতা? কিতা বেটি, কিতা অইছে? আও রে বা। না, বুঝলি বেটি। কিতা বেটি, কিতা? কিতা অইছে? ও বায় আও, ও বায় আও। দেখলা নি, দেখলা নি, কি জাত শয়তান মানুষ। আমি জানেও পরগনার মুরব্বির বউ, এরপরেও দেখো, নৌ অন্তে খেগিয়ে আমারে উগি জুগি মারের, কু কু দের, সোনা সোনা কইয়া ডাকের। ও বেটি। মারো, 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 মাথা উঠতে বাইরে আমার ফাটাইলাও। হে, হে, হে। এ? ই কিতা গো? আমি বেটা। তুমি না কিতা করো? তুমি অখন পরগনা মুরব্বি আর তুমি বনো কিতা লাইবা? তোমার ইতা কিতা হালত হে? তুমি বনো কেনে আর তোমার কাপড় চোপড় কই? খাই মারাওনি, খাই মারাওনি, ও ভাই আগুয়া, ও ভাই আগুয়া, হিনতেই বাং দিস না, আমার ইজ্জতর বারোটা খান বাজাইস না বেটার সামনে, ও ভাই আয়। আল্লায় বাঁচাইছইন রে বা। মুরব্বি বেটা, তুমি ইনো লেংটা কিতা লাগি, ইনো লেংটাই ইনো বওয়াত কে? হাসলাম নু তোমারে আইজ মারিয়া, তোমার এক বিপদ গেছে। ওই, ওই, ইতা কিতা? তুমি ইনো কেনে হে? আর তোমার কাপড় চোপড়র ই অবস্থা কেনে? কাপড় চোপড় কই গেল? এই খাই মারাওনি, আর মাতিস না, মাতিস না, আমার মান সম্মান বাঁচা। কোনো সুরত বাড়িত যাই, ইতা গায়ে গফ করমু। তুমি যাওগি রে বাবা, কুনতা অইছে না, তেমন কুনতা নাই। তুমি রে বা ইখান ঠিক করছো না। ও যে তুমি আইয়া কচু বনো লুকাইছো, ইনো সবসময় আমরার বাড়ি বেটিন্তে আইয়া লতা উতা তুলে না, আইজ যে তুমি ইনো আইয়া বনো হামাইয়া বইছো। যদি অইন্য ঘরর বউ আইতো আর তোমার ই অবস্থা দেখতো, তোমার তো মতলবটা বেশ বালা নায়, মুরব্বি বেটা অইয়া। ও এটা, ইতা কুনতা নায় রে পুত। চাচা বিস্তারিত একবার গফ করমু, জব্বারর চার দোকানো গফ করমু, যাওগি এলকু। যাও, সোনা বাবা, যাওগি। আমি, ইতা তুমি যেতা বুঝরায় রে বাবা, ইতা নায়। চাচা মুসিবতো আছি। কিতা অইছে তোমার? আমিও বুঝলাম না কিচ্ছু। আমার আমড়া অইছে, আমড়া অইছে। কইলাম যদি বাড়িত গিয়া কইমু, বাড়িত গিয়া গফ করমু, অনো কইল বেটার সামনে আমার ইজ্জতর বারোটা খান বাজার। আচ্ছা, অইবো, আমি যাইমু গিয়া। আর তুমি তো ইতা ঠিক করছো না, ইনো যেন কচু বনো আইয়া আগাত বইছলায় না কিতা, ইনো লতা পাতা হকল মানষে খাইন তুলিয়া। ইনো কত বেটিন্তে আইয়া দেখছি লতা তুলিয়া নেই। না বেটা, ব্যাপার ইখান নায়, চাচায় নু কইলাম তোমারে কইমু জব্বারর চার দোকানো, এলকু খানো যাইতায় রে পুত, যাওগি, তোমার এমনেও দেরি অই যার গিয়া, যাওগি, ইতা ব্যাপার নায়, ব্যাপার আরেকখান আছে, চাচায় বুঝাইয়া কইমু রে পুত। আচ্ছা, অইছে, অইছে, কচু বন থাকি বারইয়া আও অখন, চলো বাড়িত চলো। আচ্ছা, চাচা, আমি যাইয়ার গিয়া, আর তুমি যে অউ হালতে বনো লুকাইছো, তোমার মতলব কিতা নিশ্চয় করে দিয়া আছে। আচ্ছা, অইন্য সময় পাইলে আমারে বাঙ্গে বিস্তারিত গফ করিও আর কি। আর এখন আমি যাই গিয়া। যাওগি রে পুত, যাও। বাবা, বাঁচিছো আর না, ই যে লাঠি, আইজ গজব অই গেলা এনে। বাঁচালে আল্লাহ, আল্লাহ। আও, আও, আও। যাওগি রে পুত, যাওগি। খাই মারাওনি। তোমার ই হালত কেমনে অইলো? কইলাম তো বাড়িত গেলে কইমু, বাড়িত গেলে কইমু। চিন্তা করো বাড়ি না, ওই যে মানুষ সামনে যাইতাম, ওলা বারো যা, যা, আগে যা, আগে যা, আমারে আওর দি লইয়া যা, আওর দি লইয়া যা, আমারে ঘরে ঘরে নে, ঘরে ঘরে নে, যদি দেখে আও, আমার পিছে উবাও। যা, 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 যা। চাইস, কুনুগু আছইন নি? ওই, ডাইন বাম চাইস, মানুষ বিচারো গিয়া ইতা কিতা অইলো অবস্থা? বিচারে করছে না, বিচারে করছে না। সাদা সাদা কালা কালা, রং জমেছে সাদা কালা, হইছি আমি মন পাগেলা বসন্ত কালে। তুমি বন্ধু কালা পাখি, আমি জানো কি, বসন্ত কালে তোমায় ভুলতে পারিনি। বসন্ত কালে তোমায় ভুলতে পারিনি। সাদা সাদা কালা কালা, রং জমেছে সাদা কালা, হইছি আমি মন পাগেলা বসন্ত কালে। তুমি বন্ধু কালা পাখি, আমি জানো কি, বসন্ত কালে তোমায় ভুলতে পারি। কিতা বেটা, ইনো কি গুরু জাগা তুই গান গাছ, তোর বাপর জাগা নি কান? হে? এই, ইনা কিতা করস? লামিয়া, ইনা না জানা, স্কুল ছুটি অইছে, ফুড়িন চুড়িন যাইতে দেখতে না নি? তোর জাগা নি তে ইখান। বললাম, বললাম, বললাম। পড়ি দিমু, পড়ি দিমু। এরে, এরে, পড়ি দিমু, পড়ি দিমু। বলা, এই টান দিও না, টান দিও না। এরে, পড়ি গেছি, পড়ি গেছি। লামিয়ার, আমি লামিয়ার, তুই ছাড়ো রে বা, ছাড়ো দেখি লামিয়ার, লামিয়ার। ইয়া আল্লাহ, যে উচ্চা তুড়িছি। ও মাই গো, পড়ি গেছি, ও স্যান্ডেল লবা অনো। ও কিতা, ও কিতা, ইনো বইলে কিতা অইছে? ওবা, অনো মাতিস না কিচ্ছু, ওবা। কিতা? তুই অনো ডেইলি বস, আমি কালকেও হুনছি, খবর পাইছি। আমারে এই এরিয়ার মহিলা বলে আমি এখানে তুমি ডিস্টার্ব করো। তারপরে দাঁত ফালাই দিমু গা, খবিসর। আমি ডেইলি বই, বইলে কিতা অইছে? তোর অসুবিধা কিতা ইনো বইলে? দাঁত ফালাই দিমু, তোর মাঝে জানোস তো। বলাই ভাই, নিয়মটাই কিন্তু বেশি মাতি দিতরা। ইখান তোমার বাপর জাগা নি? কিতা? বাপ তুলি মাতস নি? তোর বাপর জাগা নি, উঙ্গা খবিসর। বলাই ভাই, দেখিও গালাগালি করিও না, নাইলে কিন্তু অসুবিধা অই যিবো সুজা মাত। একটা বড় দিন বেড়া, খান চুটি গরম করলি। যে খালি মারিয়া দেখো। ও মাই রে গো, মাই রে গো, মাই। মাই মারি দিছে। এরে, এরে, অসুবিধা, বহুত অসুবিধা অইবো, হিরে তারপর মারিও না কিন্তু। হিরে মারিও না। দেখো, অত বারা মারছো, আর কিচ্ছু কইছি না তোমার অত সময় থাকি। হিরিয়া আর একটা তুমি টাচ করিও না। কিতা করো, তুমি করবে কিতা? যেমনে মারমু নানি, অন্তে মূর্খ নানি, আর ডেং দি আবার অনো উঠি জাগাত বইছি জানোস নি। কার বাপ এদিকে থেকে বইছি জানোস নি। অনো আমি ডেইলি কমপ্লেইন পাই, মানষে ইতা ইতা মাতে না, আমি মাতি না, কিছু মনে করো মারি না। আজ কোনো বেশি বা করলিম সবার। আর একটা খালি ছইয়া দেখো, খুব অসুবিধা অইবো। হর, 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 লাত মারি মারলি, হর, হর বেটা, হর। যা, যা, তুই হর, বাবা যা, বাবা যা, কই যা। মুই গিয়া গাঁওত আমি যা, মানষর তোর বিচার লাগে আমার। তোর আব্বারে কই যা, বুড়িরে কই যা, যা, হর। হর, হর, লাত মারি, হর, হর। বলাই ওরা কত বড় তোর উলা লাগে না, না, তুই তো ও মামজি, মামজি, ও মামজি, তোমার দমলর বাত আমি যাইতাম আছলাম তোমার বাড়িত, পাইলিছি, ভালা অইছে, আমি তো আরো যাইতাম আছলাম তোমার বাড়িত। ও, আমার বাড়ি কিতা মনো করিয়া রে বাবা, ই উদানে উদানে? না রে বা, আইলাম ওটার লাগি। ও যে ও বাড়ি তোমার বলাই যে। বলাই? বলাই কিতা করছে? বলাই আমার ফুয়া গুতারে খাইল কিতা লাগি অনো ফটো মারিয়া উড়িয়া এগুরে আস্তা গালুল ফাটাইলিছে রে বা, রক্ত চিমচিমে বারর দাঁতর গুড়িয়ে উড়িয়ে। ও কিতা লাগি মারলো রে বা, আমি এখন তোমারে ওটার লাগি আইলাম। কইতাম, ও বিচারটা দিতাম, তুমি আমার উচিত বিচার খান করিয়া দিতায়। বলাই, চিন্তা করতে নি কি কাম খান করছে, হে? আমিও আইজ বাক্কা কদিন থাকি দাও ফেস করিয়ার, কিন্তু পাইয়ার না তো, হালারে ধরতাম এক সেবে। ও যে গতদিন যে মনো আছে নি, কচু বনো রে বাবা, তুমি যে আমারে অনো পাইছলায়, ও যে বিপদো ও বেশও ফালাইছে, ও হারামে আমারে ফালাইছে, আমার তপন নিছে হারামে, নিয়া আমারে যে বেশও ফালাইছিল, আর তুমি তাইন রে বাবা, অনো আমারে যে বেইজ্জত করলায়। মাউজি, এদিন কচু বনো রে বা, তোমারে আমি তো চিনছি না, আর তুমি ইনো করি আমি জানি না। আমারে ওইটা ডাক দিছে মামু কইয়া যে, আমি ভাবছি সাফু মনো কয়, ও লাঠি লইয়া গেছি, গিয়া দেখি রে বা তুমি কচু বনো। ও তুমি কচু বনো কিতা লাগি, আমি তো আর জানিও না। ও গিয়া দেখলাম তোমার অবস্থালা। ও যে বলাইয়ে তোমারে এদিন করায় লঙ্গি উঙ্গি ছিড়িছে। ও বলাইয়ে রে বা আমার ফুয়ারে খাইলো মারছে। মারিয়া কিতা করছে, এগু দাঁতে গুড়ি বেসিম সে রক্ত বারর, গালুল ফুলি গেছে রে বা মামজি। ও তোমারে বিচার দিলাম ওখান ওই, আর কইও না, আর কইও না। আর আমার আত কাটিয়া আমি লোক ছাড়মু, বেশ বাড়ি গেছইন তাইন, বেশ বাড়ি গেছইন, চিন্তা করতায় নি। আমি পরগনার মুরব্বি বেটা, এলাকার মুরব্বি আমি, গাঁওর মানে সায় সম্মান করইন, চিন্তা করতায় নি। আমার লগে যে ও কাম খান করলো, তারও যে সাইকেল লইয়া যারা, সাইকেল লইয়া যাইতে সময় অ্যাক্সিডেন্ট অইছে, অ্যাক্সিডেন্ট অইয়া গিয়া আমার তপন ফাড়িছে, বালা কথা। আমি কইছি, "তুই আবার তপন ফাড়িছত বালা, পয়সা দে, তপনর দর দে।" এর বাদে দিছে 200 টেকা, 200 টেকা দিয়া কিতা করছে হারাম, কতখান গেছে, গিয়া ফিরতি ঘুরিয়া আইছে, আইয়া আমার তপন খান টানিয়া খুলিয়া লইয়া গেছে গি। কিতা করতাম, ও মান সম্মান ইজ্জত বাঁচাইতাম করি লুকাইছি গিয়া কচু বনো, এমরা তুমি গেছো ও হেডো, ও হেডো গিয়া তো। আমি নু জানি না মামুজি, তুমি ইলা অবস্থা ইনো আছলায় করি, আর ও দেখো রে বা খাইলো যে ঘটনা করলো, আমার ফুয়ারে মারলো। বুঝ পাইছি, আর কওয়া লাগতো নায়, কইলাম নু, কইলাম হারামর আত কাটিমু আমি, আত কাটিয়া লোক ছাড়মু দেখবায়। তুমি আর কুনতা পারছো না, এক কাম করো, তুমি বাড়িত যাও, বাড়িত গিয়া বলাইর মারে গিয়া বাড়িত গিয়া কইও, কইও টাকু ভাইয়ে খবর করছইন, জরুরি তলব করছইন, বলাই, যেছা লাখান বলাই আইতো আমার বাড়িত, কইও বিচার, আইজ বিয়ালে বিচার, এ আমার বাড়িত আইতো, ওখান কইও তুমি খবর খান কইয়া এর বাদে আইও, তুমিও বিয়ালে আমার বাড়ি আইও, তোমার ফুয়া লইয়া দেখবায়, বাকি বাজু আমি করমু এটা। ওরে মামুজি, আমি ও বিচার খানও তোমার কাছে দিলাম, আর তুমি উচিত বিচার খান করিয়া দিও, আর যাতে ইলা ঘটনা না করে, আর নাইলে তো বেজাল বাড়ি গেল নে, আমি যদি সামনে থাকতাম। ওই, বুঝছি। আচ্ছা, অইবো, ইতার লাগি নায়, ইতার লাগি নায়। তুমি ও খবর খান পৌঁছাইও, পৌঁছাইয়া আসর বাদে আইও আমার বাড়িত, আসর বাদে। আমি যাইতাম, তুরা সবরুনর বাড়ি যাইতাম, বুঝছো নি? খবর করছে আমারে, ওই নু কিতা বায় বেজাল এখান করছইন, তারাও বা বিচারর লাগি যাইতাম, বুঝছো নি? তে মামুজি, আমার ওখান তার বাদ দেখিয়া দিও তুমি, আমি এখন যাইয়ার গিয়া, আর তুমি তাইন এলাকার মুরব্বি আছো দেখিয়া, বিচারটা দিলাম, আমি বিচার পাইতাম। ওই, ওই রে বাবা, কইলাম তো, তুমি মিস করিও না, তুমি আসর বাদে আইও রে বাবা। আমিও গিয়া এখন খবর কইমু, তারে লইয়া আমি বিকালে আমার ফুয়ারে লইয়া আইমু। ও, তোমার ফুয়ারে লইয়া আইও, তুমি তার মারটাই খবর কইও, কইও টাকু ভাইয়ে কইছইন, আসর বাদে আইতো। আচ্ছা, ঠিক আছে। যাইয়ার গিয়া, চিন্তা করো, কতখান লম্বা অইছে তা না, হে? হেদিন আমার লগে করিলিছে বালা কথা, আমি মানিয়া নিলাম কি, গাঁওর মানে দেখছইন না হিসাবে কইলাম, আচ্ছা, দেখছা তাও, হে? এলকু চিন্তা করতায় নি। ও, এটার ফুয়ারও থাবড়াইয়া কিতা করছে? সত্য তো হুনলাম, সবটা ঠিক আছে। আমি তো তুমারে কইলাম না নি রে বা, গতদিন আমার লগে কিতা করছে, আমি তো ইতা হুনাইছি না কেউররে, কেউরর লগে মাতিছি না। আর অউ যে কাম খান করছস তুই, তোর অত বড় পাওয়ার কানো পাইলি তুই, অত বড় সাহস অইলো কান থাকি তুই? তুই আর এক বেটার ফুয়ারে কেনে থাবড়াইতে? এর মাঝে হে ইনো বইছে, অউ যে এরশাদর বাড়ির ইন্দারার উপরে বইছে, হে অনো, পথর সড়কর ধারো, হনো আইয়া থাবড়াইলিছে। ইনো তুই থাবড়াইতে কিতার লাগি? হ্যাঁ? তোর কিতা ই বাড়ি? ই বাড়ি কিতা? না, এরশাদর ফুড়ি যেগু আছে, অগু হেঙ্গা করতায় নি তুমি? অউ ওলা ফইল রে বা, আমি আরো কতদিন হুনছি, ওলা খালি ফইল করে নে অউ। অউ গতদিন আমার ফুয়ারে মারি গিয়া যে না, যদি আমি ফুয়া যদি হনো মারি গিয়া ফালাই দিত, তে কিতা উপায় অইতো আছলো? অউ যে টান দি ফালাইছলো ফুয়ার উপরে তনে। আচ্ছা, দম লও, দম, মাতিও না। মানষর ফুড়িন স্কুলো যাইতে সময় মনে ডিস্টার্ব উস্টার্ব করতা। তোরে কইছইন নি, মানে কইছইন নি তোরে, তোরে কইছইন নি বিচার করতে? তুই বিচারি কান থাকি অইছস, তুই কেনে মারলে? আমার লগে তো যে কাম খান করছস, আসলে তো সাদার মাঝে আমি বয়স্ক মানুষ, আর পথর মাঝে যে, অউ যে কাম খান করলে। এরশাদ চাচার ফুড়ি অগু, মানে, উপযুক্ত হিসাবে একটা দায়িত্ব আছে নি, আমি পাড়া-পড়শি হিসাবে, অউ তারে আমি দুই দিন তিন দেখছি, আমি কিচ্ছু মাতিছি না, অউ খালি কুদাম দিছলাম, এ কয় তোর বাবার ঘর অইলে শুইয়া দেখ, আমি কিতা বাবার ঘর নাই নি? একটা মারি লোক আট, এ দেখ তোর বাবার ঘর অইলে, আমি বাবার ঘরর প্রমাণ করার লাগি সাত আটটা মারি দিছি। অউ মাতর লাইন হুনছো নি মাউজি? অউ যে হে মাত মাতিলো, তুমার সামনে কিতা মাত মাতিলো? হে বুলে সাত আটটা মারছে। সাত আটটা মারলো কিতার লাগি, সাত আটটা মারতো কেনে হে? আর অউ যে গালুল ফুলাইয়া থইছে, আইজ ফুয়া অগুর ঔষধ ঔষধ করিয়া কত টেকা আমার লস। ইখান তো যেমন তেমন, গতদিন তুমার লগে যা করলো, হে, ইখান হে বালা করছে নি? তুমি পরগনার মুরব্বি, এরপরেও হে তুমার লগে কিতা ব্যবহার করলো? হের উচিত শিক্ষা অওয়া দরকার। আইজ তুমি তারে একটা শিক্ষা দেও। অইছে, তুমি আর আমারে জ্ঞান দেওয়া লাগতো নায়। আমি নু বিচার কিতার লাগি ঠেঙ্গাইছি, কিতার লাগি ঠেঙ্গাইছি? মাতিও না, তুমি চুপচাপ খালি দেখো আমি কিতা করতাম পারি, অখান দেখো। বিচার তো অইবো, বিচার যেহেতু ঠেঙ্গাইছি, বিচার অইবো। হে বেশ বাড়ি গেছে গি, তার আত বেশ লম্বা অই গেছে গিয়া, চিকনা ধরিলিছে, তার না নি চিন্তা করতরায় নি, আমার লগে করছে, আচ্ছা আমি মানিলিলাম বা, বয়স্ক মানুষ আমি পারছি না কুনতা করতে, মানে দেখছইন না, অউ হিসাবে কইলাম, আচ্ছা যাউক, ছাড়া যাউক, মান সম্মান লইয়া কুনু সুরত আইছি, ইজ্জত বাঁচাইয়া বাড়িত আইছি, যেতাউ অউক। আর অউ যে কাম খান করছে, হে বালা করছে নি, আইজ মারছে তুমার ফুয়ারে, কাইল মারবো হমুকর ফুয়ারে, তমুকর ফুয়ারে, হে, এ কিতা করতো খিয়ালর মাঝে? আমার দাঁতর বেদনায় আমি ভাত খাইতাম পারিয়ার না, ওলা বেদনা অইছে, লড়ি গেছে এগুদা। বুঝছো নি? যে কষ্ট করিয়ার রে বা, অখান বিচার করি দেও তুমি দাদা। কইলাম তো ইখান দেখিয়া দিমু, তে ফিরতি মাতো কেনে? আমি নু বিচার ঠেঙ্গাইছি একবারে এমনে নি। ও রাখু ভাই। কিতা? চাচাজি, দাদা, আমি এক ভুল করিলিছি রে বা, আমারে ছাড়িয়া দিলাও, মাফ দেও। এলকু বুধরাইছে নি ভুল, এলকু বুধরাইছে নি? হে তুই যে বেটাগিরি করি আমার যে তপন টানিয়া নিছলে, ইখান কিতা, ইখান কিতা? তার বেটার ইখান তো, আচ্ছা, যেমন তেমন উবালা, আর মারলেও বালা, তুই তার বেটার, আরেক বেটার ফুয়ারে তুই মারতে কিতার লাগি? হ্যাঁ? ভুল অই গেছে রে বাবা, বাদ দিলাও। ভুল অই গেছে। এই ভুলের তো প্রায়শ্চিত্ত করা লাগবে। ওই, হুন, আইজ থাকি তোর শাস্তি অইলো কিতা ভাই, হুন? আইজ থাকি শাস্তি অইলো কি, তুই বিনা মজুরি আমার বাড়ি 6 মাস গুলামগিরি করবে, আমার বাড়ি কামলা থাকবে তুই। ও ঠিক আছে। হ্যাঁ? অখন নি তোর বিলিং বিলিং বার করবো। বিনা কত টেকা? আনা পয়সায়, আনা পয়সায়। আনা পয়সায় নি বা, মারিলিবায় রে বা। এই, করবে নি ক? যুদি করস তে তোর বিচার, অগু অইলো তোর বিচার, অগু তোর পানিশমেন্ট। আর যুদি করস না, তে বাকি বাজুয়ার বাদে আগেদি বাড়িতাম। ও, ইগে বেক ধরছে, ছাড়িয়া দিও না। বিচারক খোড়া ভাবে ওলা যেলা কইছে ওলা করো। ওই, না, কইলাম তো, 6 মাস আমার বাড়ি তুই কাম করবে, আমার বাড়ির কামলা তুই, আমার বাড়ি গুলামগিরি করবে। ও, তুমি উচিত ও, হিদিন ওলা ফেরদৌস আলীরে দেখছি কিতা কুদাম বাদাম করের, ও বন্দর মাঝে। আচ্ছা, করমু, খানি উনি ঠিকঠাক মিলবো নি? খানি খাইবে, খানির লাগি রইতো নায়। তে আর ওলাউ তা হোক রে, ও না কিতা? করো গো, খাজুয়ার নি? ওই, ওই গো মাই। আল্লাহ, আল্লাহ। উবা, উবা, আমি আর বাঁচমু নি কি জানে রে। উবা, no, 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 আমি চেয়ার আনি, চেয়ার আনি। যে বেদনা করে। কিচ্ছু হইতো না, না। না, বাবা, না, না। দেখি যাই, দেখি যাই। ইয়া আল্লাহ, রক্ত বারর গো, রক্ত বারর, উবা, আমি চাচারে কই যাই, চাচারে কই যাই। ইতা করো, অউ যে ইট, প্রত্যেকদিন, প্রত্যেকদিন ইটা কি বুঝা যায়, খরগে নেগিনি না কিতা? ইট গেছাইনো বাড়িত। চাচাজি, কিতা, তুমি ইট কোনাত নিবা? যে ঘটনা ঘটছে রে বা। ইনতাই পড়বে, কিতা অইছে? আর, ও, চিন্তা কর। চাচিরে এবার সাপে কামড়াইছে। হ্যাঁ? ই কিতা কছ, এই? কিতা? চাচিরে সাপে কামড়াইছে। যেমনে থাবড় মারমু নানি, সব সময় খালি থামা করো, ইন্দা চিন্তা করো, বাসু না। কিতা কছ আন্দাজি? সাপে কামড় মারছে তোর চাচিরে, ইটা কিতা কছ? ঢং করস নি আমার লগে? ওই বা, ওই, শাক তোলা লাগলা, নালি শাক। আর নালি শাক তো এই সাপে কামড় মারছে চাচিরে। আমি চেয়ারো বই হইতে অজ্ঞান হইয়া আল্লাহ জানি, ও যাই লাগে, ও যাই লাগে, আমি দৌড়াইয়া আইছি। এখন কিতা করতাম, ডাক্তারের কাছে নিতাম না, তুমি আইরা, কিতা করতাম? ই কিতা কছ, হাছা কইছরে নি তুই? এই, তুই এক কাম কর, দৌড় মারি যা, দৌড় মারি যা, যেন সাপে কামড় মারছে, অন্য চাইর আঙ্গুল উপরে বান দিস, আমি আইয়ার, যা, দৌড় তুলি যা, আমি দৌড়াইয়া যাইতাম পারিয়ার না। যা, হারাম, কিতা করে? কেমন আটাইয়া দিতাম? টাইট করি বান this, tight করি, যেন কামড় মারছে, অন থাকি, অন্য চাইর আঙ্গুল উপরে, ঠিক করি, টাইট করি বান দিস। কিতা দি বান দিতাম? যেতা পাস, কাপড় চোপড় যেতা পাস, ওতা দি বান দিস, যা, আমি I. Tight করি। ফিরতি বাটে। কোন দুখ পাইন? আচ্ছা, আমি যাই আর। বিষ, বিষ, হইল হইলিব, বিষে দৌড় দি দিব। বান দিস, আমি আইয়ার লাইলা, তুই দৌড়িয়া যা, দৌড়িয়া যা, চিন্তা করতে নাই। আইছি গো, আইছি। কিতা, আমি আইছি, দেখরা না নি আমারে? ও। ও, আন্দাজ লাগে রে বলতা। আমি ঔষধ পাইছি গো, তাইন আইলে আমি কই আইছি, আমি তোমার এখন বান্ধি দেন না, দেন না নি, সাপে কামড় মারছে, চাইর আঙ্গুল উপরে বান্ধি দেন কইছেন, আমি আইয়ার। ও, আচ্ছা। ও, চাইর আঙ্গুল উপরে বান্ধা কইছেন গো, কিচ্ছু করার নাই। ইতা কিতা করস বে? হ্যাঁ, গলাত দুখ পাইয়ার নু। ওই। লড়ে না গো, লড়ে না। তার কোন তোরে আমার শ্বাস বন্ধ হয়ে যাবে। ও, ভালো হইবে, এখন তাই যা। একা দিন যাবে, ভালো লাগবো না। খানা খানি, দৌড়িয়া। দৌড়িয়া, দৌড়িয়া। আমি বানছি যেন কইছে, আমি চাইর আঙ্গুল উপরে বানছি, দেখো। এখন তাই নিরাই টেনশন নাই। দেখো। ইতা কিতা করছো? হ্যাঁ? ইতা কিতা করছো? আমিও কিচ্ছু করছি না। তুমি যেলা কইছো, চাইর আঙ্গুল উপরে, অন্য চাইর আঙ্গুল উপরে বান্ধি দিছি, যেন সাপে কামড় মারবো, অন্য চাইর আঙ্গুল উপরে বান্ধার লাগি কইছো, তো আমি টাইট করি বান্ধিছি, যতবার টানাই দিতাম, টানাই দিছি। এখন কিনা এখন দেখি তাই মরি গেছে না, না, কিছু বুঝলাম না। মরি গেছে, কইছে না, আমার বউকে মারি নিছে। ও বেআখলা, বেআখলা, আমি তোরে কইছি যেন সাপে কামড় মারছে, চাইর আঙ্গুল উপরে। আমারে কইছো তুই গলাত যে কামড় মারছে, ও যে বান্ধিছ টাইট করি, দম কুম্বা যাইতো, মরি গেছে, আমার বউকে মারি নিছো। তো এখন আমি কিতা করতাম? বান্ধিও তুলিয়া দিছ। এই, ধরিস না, ধরিস না, ধরিস না। আমার বউকে মারিবার লাগছে, মারিল যে চিন্তা করতে নাই নি। এলকু, এলকু, এলকু মানুষ উঠে গেছে, তো ফাম গেছে কি? না, আমি মনে করছিলাম মানে আমার বাড়ি তোরে খামোখা রাখিয়া মানু আল্লতে করতাম পারবো, মানু হইবে তুই। না, তুই ঠিক হইতে না, তোর জাগা ইলা না, তোরে ইলা ছাড়া যাইতো না। তোমার জাগা হইল কি জেল, তোমারে আইজ থাকি, আইজ গেলে আমি ও এখন পুলিশ ফোন করি আনিয়া তোমারে আমি জেলো দিয়ার।